ދިރާގުގެ ރޯޑް ރޭހަކީ ދިރާގުން އިސްނަންގަވައިގެން ކުރިއަށްގެންދަވާ ވަރަށް ރަނގަޅު ހަރަކާތެއް. އާއްމުން އަޅުމެން ކުރާ މަސައްކަތް ފެންނަން ލިބޭ ވަރަށް ރަނގަޅު ޕްލެޓްފޯމެއް މީ. ދެން ހަމަ އެހެންމެ މި ކޮންމެ ފަހަރަކުވެސް މި ދިރާގު ރޯޑް ރޭސުން ބިއުޓިފުލް އައިސް ކަހަލަ އެންޖީއޯތަކަށް އެބަ ފަންޑްރެއިޒް ކުރެވޭ. އަޅުމެން މައިގަނޑު ގޮތެއްގަ މިކުރަނީ ދެ މަސައްކަތެއް. އެއީ އެއްކަމަކީ މި ހުރިހާ އެންމެން ޝާމިލްވާ ކަހަލަ ސޮސައިޓީއެއް މުޖުތަމައެއް ބިނާކުރުމަށް އެވެއާނެސް ހިންގުން. ދެން އަޅުމެން ކުރާ އެންމެ މުހިއްމު އެއްކަމަކީ މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ހާއްސަކޮށްގެން މި ބޭނުންވާ ތަފާތު އެކި ކަހަލަ ތެރަޕީތަކާ ބޭނުންވާ އެކި އެކި ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގެ މަގު ފަހިކޮށްދިނުން. އަޅުމެން މިދިޔަ އަހަރުތަކުގަ ދިރާގު ރޯޑް ރޭސްގަ ބައިވެރިވެގެން އަޅުމެންނަށް ފަންޑްރެއިޒް ކުރެވިފަވާ ފަންޑް ބޭނުންކޮށްގެން އަޅުމެން ވާނީ ހަމަ ތަފާތު އެކި އެކި ޓްރެއިނިން ޕްރޮގްރާމްތައް ހިންގާފަ. އަދި ކުރިއަށް އޮތްތަނުގަ އަޅުމެން ޕްލޭން ކޮށްފަ ވާނެ މި ކުދިންނަށް ބޭނުންވާ ތަފާތު އެކި ކަހަލަ ތެރަޕީތައް މި ބޭއްވުން. މި ފުރުސަތުގަ އަޅުމެން ދިރާގުން މި ކޮންމެ އަހަރަކުވެސް ހަމަ މި އިވެންޓް މިގޮތަށް ކުރިއަށް ގެންދަވާ ކަމަށްޓަކާ ދިރާގަށް ވަރަށް ބޮޑު ޝުކުރެއް ދަންނަވަން، ހާސް ޝުކުރެއް ދަންނަވަން. އަދި އަޅުމެން އުއްމީދުކުރާ ހަމަ ކުރިއަށް އޮތްތަނުގަވެސް މި އިވެންޓް ހަމަ މިގޮތަށް ކުރިއަށް ދާނެ ކަމަށް. އަދި މި އާއްމުގެ ތަރުހީބުވެސް ހަމަ މިހާރެކޭ އެއްފަދައިން އަދި އެއަށްވުރެ ވެސް ބޮޑަށް ލިބެމުން ދާނެ ކަމަށް އުއްމީދު ކުރަން.